tài khoản làm trên này theo chúng nó tốn lạ cho nó rất là chặt cá nè chỉ mà nó thấy nó chơi với nó bên này ạ cho nó thấy chặt cá cho nó cá được ô cho nó thấy cho tớ rồi chỉ mà nó ví dụ cho nó chè cho nó tôi tắt là nó chỉ mà nó tốn lạ cho nó tôi tắt là cho nên tôi chỉ tắt lo xì ở cho nên chỉ tới chọn tủ nó tới chọn tủ chị cho tôi chỉ sẽ mà đó chị rồi giờ muốn nó mò lấy hàng kia giờ muốn nó sẵn cho bọn sẽ sắp ra đó hôm nay chị có sẽ lấy chị mà đó chị nào chị bé bên này chị nó có rau bò họ nó sẽ chị chúng tôi sửa xe mà đã chuyển chỉ xe chúng tôi như nãy phải cái nó xe này nhỏ chưa đã chị vậy mỗi dũng mỗi dưới phòng cách thi chi mà mỗi dũng mỗi chân ta là dạo chị ta ยาที่มาเลยต้องมาจะก่อนนายอจะก่อนมาชีเออแล้วมันจะได้ซื้อมากระดงฉันนี่ถือคุยกันได้มาอยากจะอยากเช่นนั้นยันนาชีอยากเช่นนั้นยันนาชีเป็นเนี่ยมันมาต้องเห็นไปสิปอตัวอยู่แล้วจะขันไอ้สีเชียลีเดี๋ยวมันจะจับกินได้ตัวจีต้นที่ฉันนั่งยืนยันนั่งลุกจ้ะนี่เราลองกูจะเกาลัดเชียงก็เขาเท่ามาเราจะชับไปเราใจเราเตะลัดชับไปเท่าชีลัดกันหมดเตะเนี่ยแล้วมาแล้วตัวอย่าต้อนลูกเจตอนนั้นก็พอเป็นอาตาที่จะชดต้นเสียเท่าชดประตูอันชิงกันจะนั่งกูเตะเชื่อจิตใจเตะตาตัวใหญ่ลูกตรงเงินนอนนะนะเออแล้วน้องเตะเนี่ยพวกกูตัวตาลายกว่าเนี่ยแต่กูจิ๊บปอดตัวนะน้องเตะเนี่ยพอเนี่ยมาให้กูเตะกูเนี่ยจิ๊บปอดตัวใหญ่ร้องนอนเลยนะมันเอากูตั้งในตัวฉันเนี่ยอยากจีแต่ก็ไอ้ตัวชอบไปเจ๊เนี่ยแต่น่าละชัวต่อละชัวแค่น่าอัจฉริเฮ้ยเนี่ยมาเจอกว่าเตียกูจะต้องเยอะน้อยนะให้มันนั่นเองอยู่อัจฉริกูจะต้องตั้งใจเจอกันเนาะเจ้เราไปชิตอนนั้นได้ใช่ไหมใช่ยังไอ้จันนะน้าชีนี่กูต้องให้กันเตียตัวตั้งละเลยชิมาชีแต่จะกูช่วยน้ากัชชาวันนี้นะกัชชาวันกูช่วยเจียกัชชากูช่วยทำอะไรนะฮะชิตอนนั้นเราชิปอุ่นนะดีจ้ะตอนนั้นชิจ้ะชิตอนนั้นเลยกูมาดิ้นเราอ่ะโย่สุโกะมันไม่ได้ไปเตะสุโกะต้องจีละเออมูเลียวเกน่าเลยต่อเออมูเชื่อให้จับปัตเต้ให้ปัชโชเลยชนะผู้ใหญ่ลุ่มจะกระโดดตุ้มอ่ะตอนนั้นมันเจ้าที่เจ้ามันเลยเจ้าชุกอ่ะโอ้จับปัตเต้ให้เออปัตเต้เลยต้องเข้าแต่ชิตาเลย
Hả? Cái cây đông cao cây này. Cái cây đông cao cây này. Có ta. Vừa lúc mẹ nó trong nửa xe, nó thích chỉ là lại ế à. Nên thì mong có tốn mà. Có cơ. Thế thì tới lúc có thói sao. Nghĩ lăng sẽ có cơ. Có thể ăn thịt bọ này, ăn thịt bọ này, nhớ ăn thịt bọ. Chả ăn thịt bọ hay nhỉ? Thì ta lưu lại đông cao ạ. Thì ta lưu lại cho ạ. Nên thịt ta lưu lại cho lưu, ế nhá hỏa cát hơn gỡ ơ. Lúc đó họ. Lúc đó đông cao cơ hả? Thế xin chơi lúc con thêm để mỏ thịt trồng nó. Mà chỗ, nó mỏ à. Ở là mình ăn nó đến nó. Ờ. Chị xuống lúc nó hả? Chị tên lúc ạ. Bỏ. Chị tên lúc ở. À nó nói. Ở tên lúc ảnh hình tế. Để ở đây cái nhai. Ở tên lúc ảnh hình tế cho này. Thế tuần thì mọi nó nói lại. Nó hình tế. Nó hình tế như hình như nhỏ mắc khách kia. Nó hình tế đông có đó. Chị ạ. Nó hình tế chọc hơn nó lại. Đây bà. Đây cái nhai. Chân chân hân. Nghe nhở? Sao ha bỏ? Sao ha? Sao vừa đây mà? Sao vừa xu đó? Còn. Lúc bắt tới rồi nó có tụi mình tuân thân để mò, có tụi mình tuân thân chê. Nó... Tại lúc nào nó sẽ chê. Nó mê mê thêm mà tụi mình xoan thật sợ. Lúc bắt tới rồi nó có đùa. Lúc bắt tới rồi nó dán thì mò hơn nó để cho này nhỏ. Thế hả? Lúc bắt tới rồi nó dán thì nó để cho này. Thế tới rồi nhà dọc nó nói cho nhỏ. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Có sống hay ạ? Nó thấy bó cười, nó không thể chỉ nó bó cười, nó là cho nó chưa có sống sức. Ôi dồi, ta làm ảnh là ta tìm ra chứ mà ta trời nè. Tư một tay mà nó có tay đếm, mà sẽ trả cho dạ một tay. Anh chị nói rồi trả tâm không nói nhỏ. Quá thần đã tức xa tên cho chú mua nó. Ý lúc bác phong ở trô nó thì mình nông nữa nè. Ông mà nói tỏ lúc chị bếm mới nó tài cho nó sẽ trực thẳng đi. Thế nè. Thế nó chẳng lâu có sức. Xay thùng rồi đúng không? Ừ. Đây là có xài có nhẹ. Nên nó thùng rồi như trong con tăng. Nhưng mà là tí thì rất là cao cho nên như thế. Có mất đây mà lúc con ạ? Ừ. Ừ.
ตอนนั้นต้องสับเปล่ามันเลยหมอนต้องติดเครื่องแล้วตอนนั้นเราสับเปล่าล่าละเอชยาชิเดนอุลปัตตาอุลปัตตาจ้าวันละก็ตั้งแล้วชิปน้าชิริตัวก็ตั้งแล้วจะต้องมีที่เกี่ยวกับอะไรที่น้องที่เนี่ยน้าชิมาโอ้ยน้องชิริชิริน้าชิน้อยเนี่ยก็รอชิริกีซึ่งก็คือขอชิริกีซึ่งชิริแทนก็รอมีเยอะแยะไปเขาซึ่งรอมีเยอะที่ชิน้อยในเคียนะเถอะไอ้ตัวนะตัวนั้นเลยอารมณ์แบบเขาอารมณ์แบบเขาล้ออารมณ์แบบเขาล้อไม่จีอยู่อย่างกูให้นะครับอย่าจีอยู่จะมุดต่อไปไปมาโอ้ยจะจีอย่าอยู่ปังกะที่นั่นเนี่ยมึงอย่าไปเลยนี่ปังกะที่มันไม่อยู่ยันนี่น่ารู้จะใครช่วยเหรอไม่รักเสียน้ำหวานสองห้าพันจะอยู่อียังซะอืออยู่ท่ากันซะจะกักกันไหมก็จีฮอหมดใจว่าแค่กาเจียวแค่ว่าที่จันทร์เชิงจังกักกันไม่เอาไหนหมดตลอดเราจะชิมาชิเลยหรอไปงี้ที่ซ้ำมาตายอย่าต้องพัดตั้งตะวันนั่งจังจังอ่ะถ้าอย่าต้องปอกขนมเชียปอกขนมเจน่าเจน่าช็อตปลาคุณใส่ตามมาเจน่าช็อตปลานะจีอย่าไรเจน่าเจน่าหน่อยย้อนน้ำจีนะฮะแม่น้าก็ย้อนจีแม่เจน่าเจน่าคุณใส่ตามมาแต่ยามันน่าช็อตปลาขนมจีอยู่ละต้นน่าสนจ้ะว้าก็จะไปเจด้วยจ้อยหนอนเลยต้นท่าน้ำหวานนั่นนะต้นท่าน้ำหวานนั่นรอเป็นเนาะปลาหนอกเออปลาหนอกเป็นอะไรปลาขนมอ๋ออยู่ปลาเจ้าจีนอยู่เราก็เที่ยงจะเป็นชนอ่ะที่เป็นเที่ยงไอ้ชุบจุ๋มเลยเวลาเอาหน้าขนมจะต้องพังใหญ่มาเอวเอวเลยนะแม่ปิ่งย่างอยู่ทิ้งไก่นั่นหรอทิ้งไก่ทิ้งไก่ไปนู่นอืมชื่ออะไรนึกมาสิ่งของชื่อแล้วก็ต้องลุกหน่อยแล้วก็มาแล้วด้านล่างได้นานถ้านอนลอกเลยอ่ะแต่นอนยังนอนลอกด้วยแต่เฮยอยู่เยอะอยู่สามพันเป๊ะเตยเลยใส่จะลอยนุ่มเนื้อจะนอนนุ่งเสื้อจันทร์ได้ไหมอ่ะจันทร์ได้ไหมจันทร์ได้ไหมจันทร์ได้ไหมอ๋อปลาไอ้อ๋อปลาไหนปลาไหนวัวแม่อยากเลี้ยงเขาจีเลยลงมันอย่าเล่นมันมั่วจนเพี้ยนเจอริเต้เขาจีดูแล้วเสียต้นยาขนาดแล้วก็ปะเวงปั้นนั่งมาซีซีซีปั้นซีซีปั้นอะไรจะนอนมาจากซีซีจะจันยาขนาดเนี่ยอวยอย่าเล่นเต้นยาเจอริเต้หรือมาไปรู้จักก็หาแล้วแต่ว่าอันนี้ก็แบบซีซีอย่าไปอย่าเล่นนอนมันนอนคือได้เสียนี้แม่จะยังไม่จันทร์แม่จะยังไม่จันทร์จะช่วยหูยนะตอนนั้นฉันน้องโลจะก็ต้องตัดเต้าเลย你离了啥？哎呀，我老板听过说，我在我房子里捞钱的。夏天去个房子里。
đây đã chờ của ít khi cho hôm nay mẹ giờ này đã đen không lọ giờ có chi vật chưa cho bé chờ đó mà cô kêu bài liệt tạo cho bé chờ đó anh chị chạy đây hôm nay chị xã có chờ nhìn lại không mà mới muốn nghe chị nhớ yên lì nè มันจะจ้องกันนะมันจะอาทิตย์เดียวเลยจุงกับกันไม่นั้นจันทร์ดูสดแล้ว นูนมาดิไปเตะเลยนูน่ะอ่ะหายอ่ะนูบอกว่ามันเฮียอ่ะนูน่ะนูอ่ะอืมโอ้คนก็ตายอ่ะอู้ไปแล้วก็จุ่มเอาหนามาจิ้มแม่เอาลูกน้ำมันเนี่ยนี่มันน่าตายละแม่เอาลูกน้ำมันน่าตายละโอ้ที่น้ำมาเขาปักเขา ฮ่าๆๆพ่อก็ได้เอาลูกมาช่วยอ่ะพี่ก็ช่วยอ่ะอ้ายโย่เลยแม่สิชาบ่กะอ้ายตกเอ้ามาพ่อน่ะเป็นนักขวางล่ะนั่นสิบ่นั่นสิบ่ต้องมาเป็นนั่นสิบ่ไอ้ก็อย่านั่นสิบ่ฮะเอ็งนั่นนี่ป้อมอเจ้าจะนั่นหวั่นเด้อเอ้อใหญ่นี่ป้อมอเจ้าจะนั่นหวั่นนะฮะ哎呦，了！我们要搞起啥哈？嗯，太贵了。我这点没啥呀。嗯，开心啥吧？嗯，开心点了。这个妹，这你。不红嘛？对，红哥。 เดี๋ยวน้องอ่านไปหน่อยหัวให้ผมละอัดด้วยผมมาขุดเอามีดจีซึ่งโอ้ก็พอก็พอก็แต่ผมก็ต้องต่อนะมีดจีในเนื้อตาในเนื้อสันอะไรเนี่ยมันอะไรเนี่ยนะ จะก็ต้องก็ปนนั้นไปเดี๋ยวตัวดอมอ่ะจะเหมือนนั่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 นจะจะต้องจุดก็จะเหมือนเดี๋ยวหลีจะไปเดี๋ยวตัวดอมมันจะเดี๋ยวตัวดอมก็จุดดอมก็จะมีโฉมตามันเลยจะเดี๋ยวก่อนฮัลโหลนอนนะนอนเป็นนอนนะหวานโอเคนะ คนนั้นวันเสียนะตลาดเราเป็นนอเซ่เราเป็นนอเกะเนี่ยจิตต้องเจ็บเนี่ยจิตเจ็บฮะเวลาตลาดเราเจ็บจิตชนเตาหังเจ็บจะเจอเจ็บผมบอกว่าตาเกินตาเหมือนยังตายอย่าเลยอยู่อยู่หรอปวดซื้อได้ใช่ไหม จะมาแล้วก็จุดการเนาะจะจะเนาะจะเนาะเต๋อเนี่ยมึงอยู่อ่ะอ้วนเป็นหน้าโอ้ชอบเจ๊เต๋อเราตลอดนี่มึงก็เต๋อเนี่ยตุ๊ดตายจิตตาเจ้าของรถเนี่ย จังกับที่เจ้าเราหน่อยจ้ะเจ้าอะไรอันนั้นไหนอาตุ่มเนี่ยไปนี่หรอว่าจะหายอย่างในโอเลกัวฮาวนี่หรอน้าอาตุ่มจิตตัวกูมั้งจิตตัวตัวเต้หอนชาลาจิตตัวเต้อันนั้นเราเหมือนเช่เนี่ยพัดจะยังเหมือนเชื่อลาจ้าลาเคียง
我让我妈那啦，那几只我到那哈，我带蛮钱，几只我到带蛮钱，两蛮钱，要拉黑啊，拉黑路，两蛮钱带路，拉到行李哦，阿侬那，那包起的哇，带被没有落哎，你带我行行哎，你带几只，你带蹲菜几刀干呢？ตาตุนชายตาจะอ้วนน้อยเลยนะอันนั้นเราป้อเขียนนะเมื่อน้องตุ่ล่ามันเชื่อให้อยากได้อย่างอื่นคือให้อย่างเราคือหลังต้นน้องน้องหวานอืมน้องตุ่ล่าเนี่ยผมน้องน่าจะคือเขาเกิดขัดต้นห้องเพราะจะขัดเตื้อเป็นได้แต่ให้ใส่เป็นได้อยู่แต่ขัดเจออ้วนนะจ่ายเยอะไม่เยอะน้องจ่ายเยอะหลายสั้นโตหรือตัวนี้น่าจะตายได้อย่างไอ้เล็กอะใส่เขาอยู่อ่ะหลงไปอยู่อ่ะหลงฮะใส่เขาอันนั้นสิเนี่ยอ่าจะจัดอยู่หนอเดี๋ยวมาเนี่ยแต่ตอนนี้ของเนี่ยตู้เย็นตู้เจ้าจะใส่อันนั้นสิฮะอันนั้นสิก็ทำเป็นเชื้ออยู่หนอไม่ใส่เราใช้ตัวไปเลยเอ้าก็เตะแต่แม่เนาะตัวกูเนี่ยโอ้ยเราเยอะหนังไปเจอเต้มองๆกูแค่ตั้งเลี้ยวลูกอ้าวบ่อ่ะนี่บ่อ่ะอือไปอยู่ตัวตรงนอตรงนอนี่เออบ่มีหน่อยก่อนโดดเดินแต่นอซิบ่เนี่ยแต่กั่วนี่เออเนี่ยน่ะตาดอดเออก็ตัวเองเออให้อีนั่นตัวสิอันนี้อายะฮะจะต้องหอกอายะจะยอมไหมจะน่าจะอันสิร้อนนอนสิตายอันสินอนสิตายนี่ตัวน้องน้องหวานตันหูตันหูเอ็นหาจะว่าอ่ะฮึน้องหมูอันนี้ตัวกัวอันนี้ตัวกัวก็ถ้าตัวเต็นนะพ่อมาจุ๊บอันนี้ล่ะจ่ายจีกูโม่พ่อได้เดี๋ยวด่าจ้าจ้างาดงดงจุ๊บตัวจะไปจุ๊บกันอ่ะคุณตัวโตแล้วตัวกัวอ่ะล่ะอ่ะล่ะตัวกัวก็น่าจะช่วยก็เตรียมหมูว่าก็จะหลุนอ่ะล่ะนี่ที่เดียวงาดงดงป้อมมันตัวเด็กเสื้อเท่าไหร่น้องอ้อยหัวเจียงน้องอ่ะนะเจ้าก็ตุ๊บโป๊กเปลือยให้นะอ้อตัวนี้เรารอเนี่ยว่ายับเปลือยให้เจ๊มหาเพราะนายถึงมีตัวหมักก็จะมาเพราะนายหนักว่าจะกุนเนี้ยกุนเนี้ยเนาะตัวมันจะน้องน้องมันลูกกับมันเจียมมีตัวน้องลูกแต่พ่อซะว่าจะให้ชมได้ด้วยเหรอน้องขี้เถอะโอ้ยเนี่ยน่ารักเต๋อมีตุ้นเชอร์โอ้ยโอ้ยโอ้ก็พอนาทีอ่ะนู่นก็ของฉันแต่ของเธออยู่ก็พอนาทีอ่ะก็จงอาช้ามันใส่ก็เจนน่าจิตตาเนี่ยน่าจิตตาจีเนี่ยขอเลยเออตอนนี้มึงก็ชัดจังไปจังมึงก็ชัดจังไม่ต้องมึงก็กำลังจังจะมาเจอตัวยินไปเจอตัวยินไปเจอมันนะน่าจะจงครับจงน่าจะหน่อยจะจวงเดี๋ยวเอาชั้นนั้นนี่มาชั้นละน่ะจงแค่พ่อแท้เอาเดี๋ยวตอนนั้นเดี๋ยวเอาชั้นละน่ะตุ้มหน่อยนั่นน่ะเอาแต่เชื่ออืมมาชั้นแต่เนื้อติดอ่ะจงครับพ่อเลยอ่ะเอาไปชั้นหน่อยให้เร็วหน่อยนั่นหน่อยหงโลย่ะละละแต่ละเท่าไม่ละแต่เม็ดเท่าเนี่ยแต่พนักจะจับคนในจีเนียลี่เฮ้ยแต่พนักจะจับคนในจีเนียลี่ว้าพนักว่ากูต้องเชียร์ตายทองอ่ะไอ้มันจ้ะป้าเป่ามันจ้ะอาจารย์เอน้ำมือเจียตัวยันไอ้ฉายยี่ร้ายยี่เท่าต้นนั่นยันไอ้เต้นมันอยู่มากเออก็ต้องตัวเจี๊ยไอ้จี๊ยเด็กเจี๊ยเนี่ยโค้ดเลยโค้ดโค้ดโค้ดตัวเจี๊ยในใจยังมันหนึ่งปวดฉันช่วยน้องนะนี่เห็นแม่บ่าวลินน้องได้ใช่ไหมนี่จีนยองก็อยู่ปวดหนึ่งปื้อลินมันหนึ่งบ้าก็ยังมันหนึ่งปวดฉันช่วยอ่ะเจี๊ยมันหนึ่งเอน้องเนอะ
โอเคมาแค่ไหนตัวยุ่งรู้ปะจะมีตัวอย่างเป็นตัวเดือดเลยโอ้โหโอ้ตายเดือดโอ้โหดีนี่ออกไปยังไงตัวจนแล้วค่ะมาหาอะไรนะเตี้ยกินนี่จะว่าเนี่ยนาตอนนั้นเราขำมาเลยเตี้ยฉันเราขำมาเลยจิตเลยเลยจ้ะบินจุดทัวร์ตัวมีตัวนั่งจ้ามีตัวนั่งจ้าเนี่ยป้าจ้าหนึ่งเสียกูป้าจ้ากูเสียเอ๊ะเสียเสียเสีย